เมงลาบาขะมะ2022ခုနှစ်မတ်လ1ရက်နေ့အတွက်မိုးလေဝသနဲ့ဇလဗေဒသတင်းများကိုနေပြည်တော်မိုးလေဝသနဲ့ဇလဗေဒညွှန်ကြားမှုဦးစီးဌာနမှထုတ်ပြန်ကြေညာပါမယ်ခင်ဗျာ။လွန်ခဲ့တဲ့24နှစ်အတွင်းကဖြစ်ပေါ်ခဲ့တဲ့နေပူချင်းခြေနေများမှာကချင်ပြည်နယ်၊ရခိုင်ပြည်နယ်၊မကွေးတိုင်းဒေသကြီးနေပြည်တော်ရှမ်းပြည်နယ်တောင်ပိုင်းပဲခူးတိုင်းဒေသကြီးနဲ့မွန်ပြည်နယ်တို့မှာမတ်လရဲ့ပုံမှန်အပူချိန်တို့ထက်1ဒီဂရီဆယ်စီယပ်ပိုခဲ့ပြီးကျန်တိုင်းဒေသကြီးနဲ့ပြည်နယ်များမှာတော့မတ်လရဲ့ပုံမှန်အပူချိန်ခန့်သာရှိခဲ့ပါတယ်။မြို့လိုက်ထူးခြားတဲ့နေပူချိန်များမှာ6မြို့ပြည်မြို့နဲ့ဗော်လခဲမြို့တို့မှာ50ဒီဂရီဆယ်စီယပ်စီနဲ့အောင်လံမြို့မတိုင်းချောင်းမြို့ဖားဆောင်မြို့နဲ့တိမ်စရဲမြို့တို့မှာ39ဒီဂရီဆယ်စီယပ်စီလိုဖြစ်ကြပါတယ်။ဒီကနေ့နေ့လည်းတနားခွဲချိန်မိုးလေဝသဂျိုးလူးမှဖမ်းယူရရှိတဲ့ပုံရကပလီပင်လယ်ပြင်တောင်ပိုင်းနဲ့ဘင်္ဂလားပင်လယ်အော်တောင်ပိုင်းတို့မှာတိမ်ထူထပ်နေပြီးကပလီပင်လယ်ပြင်မြောက်ပိုင်းနဲ့ဘင်္ဂလားပင်လယ်အော်အလယ်ပိုင်းတို့မှာတိမ်အနည်းငယ်ဖြစ်ထွန်းနေကကျန်ဘင်္ဂလားပင်လယ်အော်မှာတိမ်ကင်းစင်သလောက်ရှိနေပါတယ်မြန်မာနိုင်ငံပေါ်မှာကတော့မြန်မာနိုင်ငံမြောက်ပိုင်းနဲ့တောင်ပိုင်းဒေသတွေမှာတိမ်အနည်းငယ်ဖြစ်ထွန်းနေပြီးကျန်ဒေသတွေမှာတိမ်ကင်းစင်သလောက်ရှိနေပါတယ်ဒီကနေ့မြေပြင်မိုးလေဝသအခြေအနေပြပုံရမြန်မာနိုင်ငံတောင်ပိုင်းဒေသတွေမှာလေပြင်းအားညွန်နေနေပါတယ်အခုဆက်လက်ပြီးဘင်္ဂလားပင်လယ်အော်ခြေနေများကိုတင်ပြပါမယ်ဘင်္ဂလားပင်လယ်အော်ခြေနေမှာဒီကနေ့မြန်မာစံတော်ချိန်7:30အချိန်တိုင်းထွာချက်များအရဘင်္ဂလားပင်လယ်အော်ခြေတောင်ပိုင်းနဲ့ရင်းနှံဆက်ဆက်လိုက်ရှိတဲ့ကပလီပင်လယ်ပြင်တောင်ပိုင်းနဲ့အီကွေတာနီအိန္ဒိယသမုဒ္ဒရာတို့မှာဖြစ်ပေါ်နေတဲ့လေပြင်းအားနည်းချက်ပေါ်ဟာဘင်္ဂလားပင်လယ်အော်ခြေတောင်ပိုင်းနဲ့ရင်းနှံဆက်ဆက်လိုက်ရှိတဲ့အီကွေတာနီအိန္ဒိယသမုဒ္ဒရာတို့မှာဆက်လက်တည်ရှိနေပါတယ်အဆိုပါလေပြင်းအားနဲ့ရမောဟာအနောက်အနောက်မြောက်ဘက်သို့ဆက်လက်ရွှေ့ရှားမယ်လို့ခန့်မှန်းရပါတယ်ကပလီပင်လယ်ပြင်တောင်ပိုင်းနဲ့ဘင်္ဂလားပင်လယ်အော်တောင်ပိုင်းတို့မှာတိမ်ထူထပ်နေပြီးကပလီပင်လယ်ပြင်မြောက်ပိုင်းနဲ့ဘင်္ဂလားပင်လယ်အော်အလယ်ပိုင်းတို့မှာတိမ်အနည်းငယ်ဖြစ်ထွန်းနေကကျန်ဘင်္ဂလားပင်လယ်အော်မှာအများအားဖြင့်တာယာနေပါတယ်မြမပင်လယ်ပြင်မှာလည်းလိုင်းအနည်းငယ်မှာလိုင်းအသင့်အသင့်ရှိပါမယ်လိုင်းအမြင့်မှာမြမကံရံလျှောက်နဲ့ကမ်းလုံပင်လယ်ပြင်တို့မှာ၄ဘီမှ9ဘီကန့်ရှိနေပါတယ်။မနှက်ဖြန်နက်နက်ထိခမ်းမန်းချက်များအနေနဲ့ကတော့ကချင်ပြည်နယ်ရန်ကုန်တိုင်းဒေသကြီးနဲ့တနင်္သာရီတိုင်းဒေသကြီးတို့မှာနေရာကွက်ကြားမိုးတချုံရွာနိုင်ပြီးစကမ်းတိုင်းဒေသကြီးအခြားပိုင်းအေရဝတီတိုင်းဒေသကြီးပဲခူးတိုင်းဒေသကြီးကယားပြည်နယ်ကရင်ပြည်နယ်နဲ့မွန်ပြည်နယ်တို့မှာတိမ်အထင်အထင်ဖြစ်တော့ကချင်းပြည်နယ်ရခိုင်ပြည်နယ်မကွေးတိုင်းဒေသကြီးစကိုင်းတိုင်းဒေသကြီးအောက်ပိုင်းမန္တလေးတိုင်းဒေသကြီးနေပြည်တော်နဲ့ရှမ်းပြည်နယ်တို့မှာအများအားဖြင့်တာယာပါမယ်။အခုဆက်လက်ပြီးမနှက်ဖြန်အတွက်တိုင်းဒေသကြီးနဲ့ပြည်နယ်များရဲ့မြို့ကြီးများလိုက်ဖြစ်ပေါ်နိုင်တဲ့မိုးလေဝသနဲ့ဇလဗေဒခန့်မှန်းချက်များကိုတင်ပြပါမယ်ခင်ဗျာ။
ในปีโดนเนี่ยนี่ด้วยด้วยมันน่าเพียงนั่นเนี่ยที่มูลวัตถุเช่นนี้ขามันจะมาอันนี้อาเพียงได้อาบามีอันนี้สามปุ่ยมาต้องสังอาดีกรีเซซี่กู้สังอาดีกรีฟาเรนไฮน์เนี่ยอันนี้สามปุ่ยมาสังอาดีกรีเซซี่งาสักกู้ดีกรีฟาเรนไฮน์ชินเอามาเลยช่างกงมือเนี่ยนี่ด้วยด้วยมันน่าเพียงนั่นเนี่ยที่มูลวัตถุเช่นนี้ขามันจะมาเต็งเต็งเต็งเพียงเท่ามั้ยอันนี้สามปุ่ยมาต้องสักคนเนี่ยดีกรีเซซี่กู้สักกู้ดีกรีฟาเรนไฮน์เนี่ยอันนี้สามปุ่ยมาน่าเสียดีกรีเซซี่68ดีกรีฟาเรนไฮน์ชินเอามาเลยอันเดลีมิวเนี่ยนี่ด้วยด้วยมันน่าเพียงนั่นแน่ที่มูลวัตถุเช่นนี้ขามันจะมาอันนี้อาเพียงตายอาบามีอันนี้สามปุ่ยมาต้องสักชาวดีกรีเซซี่กู้สักคนเนี่ยดีกรีฟาเรนไฮน์เนี่ยอันนี้สามปุ่ยมาเซเชดีกรีเซซี่64ดีกรีฟาเรนไฮน์ชินเอามาเลยนอกนี้ด้วยขามันจะก้าวแต่ในนั้นได้ในสายจีมาเนี่ยกว่าจะมุดช่องช่วยมาเลยวิการล่าเรียนเฉพาะแต่ที่มูลวัตถุพิเศษงานเนี่ยประทับอยู่โจเดนตรีเป็นนู้นจะเจอยามาในงานจะยามาหน่วยการลับเชื่อมันล่ะเนี่ยเอพิลามยาตัวเองเนี่ยบูเจมยาแต่เพี้ยนเนี่ยแต่ลายมาอภูพันธ์เนี่ยเต็มยาเพี้ยนทงเลยมองเลยเนี่ยในใบโนมาโมเดนเอามยาเพี้ยนปนไอพีอาโซบาโมเดนเอามยาช่วยชายาเนี่ยเดชามาเลี้ยบีมยาแต่แค่เช่นเลี้ยบีเนี่ยดูเทชงจีมูจูบีเช่นเลียสิลเช่นมูดิจวยจีเนี่ยเนี่ยกว่าจะมูดิจวยจีสาเลยมูเลวตาพิเศษมยาเพี้ยนปนไอมาเลยเลี้ยบีนได้แค่เสียเลี้ยบีนเลี้ยบีนเลยฮะตั้งนายกูต้องสั่งงานใหม่มาไม่ลีเซ่ที่ได้แค่ไหนมาเลยอาจารย์พิจารณาทุกพิบาร์วีปีดูงานในเพียงหน่วยการลับเฉยมันล้านเนี่ยเอพีลามยาด้วยเพื่อบอกล้านเนี่ยมูลวัตถุพิเศษงานเนี่ยปัตย์อยู่ทุกคิวบิวในทางตัวจ้าบ่ายเนี่ยปีเว้นเลยจังเปลี่ยนได้เนี่ยยี่จังขี้เสียงในเพียงเลยจู่เดินตัดที่อยู่ในมายันอติปีนู้นจะอับปาร์เลยกูสั่งแล้วพี่ลาเม่นัทธวนาสันนคุณเนี่ยมันลาปฐมาเสียแบบด้วยมูลิวตานเนี่ยจะลาไปด่าข้ามันจะมีอากูเตรียมจะบ้าไหมขมยาเพิงลาเป็นเหล่าเชนีข้ามันจะมีอันนี้ก็รอกับบลีเป็นเหล่าเนี่ยเพิงลาเป็นเหล่าต่อไม้หนุ่มมาเลี้ยบีอันเนี่ยจะวงจะเจียมเฉพาะในมาเลยกับบลีเป็นเหล่าเนี่ยเพิงลาเป็นเหล่าต่อไม้หนุ่มมาเตียงอันเต็นจะมาเตียงดูท่านไหนบีจะเพิงลาเป็นเหล่ามาเตียงอันเนี่ยเงี้ยเฉพาะในมาเลยโอ้เชนีข้ามันจะมีอันนี้ในการรอแต่ในไหนได้ในแต่จีมาชาวต้นเนี่ยแทบปูนันบีกระชินพีเน่แชมพีเน่เชียบายกระยาพีเน่กระยันพีเน่เนี่ยมงพีเน่รู้มาชาวต้นเนี่ยแค่เนี่ยแจ้งได้ในแต่จีเนี่ยพีเน่ยามารอชาวต้นเนี่ยเอาบุตรชงชาวไหนมาเลยผู้ใหญ่ยามยาอันนี้ในการเลยแต่ในไหนได้ในแต่จีมาต้องยามมาเลยแค่เนี่ยกระชินพีเน่ชั้นปีเนี่ยสิบใบกระยาปีเนี่ยกระยันปีเนี่ยเนี่ยมงปีเนี่ยรู้มาแต่ยามาในยาแข่งมุดเดชงชวนไอปีเช่นแต่ในแต่จีเนี่ยปีเนี่ยยามารอแต่ยังเด่นเด่นพิจารณาไม่ได้เนบูเจนเชนีข้ามันจะมีอันนี้ก็รอแต่ปีรู้มามันลายเป้ามาบูเจนข้าน่าสิไหนมาได้ยูเชนีข้ามันจะมีอันนี้ก็เลยสกันในแต่จีทับใบชั้นปีเนี่ยมีใบประคันพี่เนี่ยเอเอาบริได้ในตาจีกระยันพี่เนี่ยเนี่ยมุ่งพี่เนี่ยรู้มาหายามาคนนี้แค่เนี่ยจะได้ในตาจีเนี่ยพี่เนี่ยยามารอแต่ยามาเลี้ยแค่นั่นน่ะไปเฉยยามาอยู่ดูยาใส่ในมาเลยเย่เฉยเนี่ยข้ามันจะมีอันนี้ก็รอนั่นเท่านั้นสักนักคนเนี่ยมันละปฐมาเสียแบบด้วยเอเอาบริเนี่ยยะเนจีนามิวพมอมิวช่วยกูมิวเนี่ยกระตามิวรู้มาไปว่ามาแต่ไปแค่และสิ่งเยี่ยมยอดแทนยันดาลานายบีทะเบียนจิมิวนันเดลีมิวสกายมิวมีมูมิวปะเข้ากูมิวยาอูมิวชาวมิวมีบูมิวมะกุยมิวออนไลน์มิวปีมิวไซตามิวฮินดรามิวเนี่ยสลองมิวรมาไปว่าแค่สิและสิ่งเยี่ยมยอดเอาจ้าเส้นลานายมาเลยเชนเวมีฮะแคนนี่มิวฮอมลีมิวพังบีมิวมอไลมิวกะลีวามิวเมื่อกี้มิวกันนี่มิวเนี่ยมองยามมิวรู้มาเป็นว่าแค่สิและสิ่งที่มันมีเอาจะเส้นอะไรมาเลยสุดท้ายเหรอตาหูมิวเนี่ยมาตาหูมิวรู้มาเป็นว่าแค่สิปากหูมิวเหรอปากหูมิวมาหน้าปีกันตาลุยมิวเหรอพันมิวมาตาปีกแข็งงวงมิวเหรอตาบอมมิวเนี่ยปากตีมิวรู้มาเป็นว่ามาหน้าปีกันตัวมิวเหรอมือเป็นมิวมาหน้าปีกันกระดานมิวเหรอปลาวามิวเนี่ยเจ้าดอมิวรู้มาไปว่ามาตะเบกัน
เลี้ยมีมีฮะมีอูมีมาตะเบกันพี่เลี้ยมีฮะพี่เลี้ยมีมาไปวักกันและสิ่งเยี่ยมมาแทนมีดาราหนึ่งปีมีดามีฮะก็เลี้ยมีมาไปวักกันทั้งท้าวบริมีฮะตีบอมีช่วยสายเนี่ยมีเงินมีรูมาไปวักกันสิช่วยจีมีฮะช่วยจีมีมาไปวักกันปะกูมีฮะสาวดูมีมาไปวักกันตันลุยมีฮะพาสาวมีมาไปวักกันตองเย่มีฮะเจ้าบริมิวมาไปวักกันเองมาวงมีฮะมาตายเจ้ามิวมาไปวักกันและสิ่งที่มันมีเอาจากเส้นนั้นมาเลยกูเดียวกันแล้วที่คนนี้มูลนิธินายเชิงทบเย็นเองมูลนิวตานเองสลาบิดาตันยิ่งเองนั่นเท่านั้นสนักคนเองมันละปฐมาเสียบแบบด้วยมูลนิวตานเองสลาบิดาขันมันจะมีเอาไปเฉพาะเลยกูเส้นเดียวกันจะมาชนะจะบาดีขนาด